కాంగ్రెస్ ప్రభుత్వం వికలాంగుల పాలిట శాపంలా మారిందని ఆవేదన వ్యక్తం చేశారు రాష్ట్ర వికలాంగుల సంఘం సభ్యులు. వరంగల్ జిల్లా వర్ధన్నపేట మండలం ఉప్పరపల్లిలో ప్రభుత్వ తీరుకు నిరసనగా గొంతుపై కత్తులు పెట్టుకుని తమ హక్కులను కాపాడాలని విజ్ఞప్తి చేశారు. మహిళా శిశు సంక్షేమ శాఖ నుంచి వికలాంగుల శాఖను వేరు చేయకుండా తమ గొంతు కోసేలా వ్యవహరిస్తుందని ఆగ్రహం వ్యక్తం చేశారు. మాయమాటలతో అధికారంలోకి వచ్చిన కాంగ్రెస్ ప్రభుత్వం తమ హక్కులను హరిస్తూ తమ ఉనికికే నష్టం వాడేలేదా ప్రవర్తిస్తుందని ఆరోపించారు. ఇప్పటికైనా ప్రభుత్వం మేల్కొని వికలాంగులకు ప్రత్యేక రిజర్వేషన్తో పాటు స్వయం ప్రతిపత్తి గల శాఖను ఏర్పాటు చేయాలని వారు ఈ సందర్భంగా డిమాండ్ చేశారు. మహిళా శిశు సంక్షేమ శాఖ నుంచి వెంటనే వేరు చేయాలి. వికలాంగుల సంక్షేమ శాఖను మహిళా శిశు సంక్షేమ శాఖ నుంచి వెంటనే వేరు చేయాలి. వికలాంగుల సంక్షేమ శాఖను మహిళా శిశు సంక్షేమ శాఖ నుంచి వెంటనే వికలాంగుల ఐక్యత, వికలాంగుల ఐక్యత. తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి రేవంత్ రెడ్డి గారు అసెంబ్లీ ఎన్నికల ముందు మేము అధికారంలోకి వస్తే వికలాంగుల సంక్షేమ శాఖను మహిళా శిశు సంక్షేమ శాఖ నుంచి ప్రత్యేక శాఖగా వేరు చేసి మరి వికలాంగులకు ఒక ప్రత్యేక శాఖను ఏర్పాటు చేస్తామని చెప్పేసి రాష్ట్ర ముఖ్యమంత్రి రేవంత్ రెడ్డి గారు చెప్పి ఏడాది పూర్తయినా నేటి వరకు కూడా వికలాంగుల సంక్షేమ శాఖను మహిళా శిశు సంక్షేమ శాఖ నుంచి వేరు చేయకుండా వికలాంగుల సంక్షేమ శాఖను మరి కత్తిపోట్లతో ఇవాళ గొంతు కోసినట్లు వికలాంగుల సంక్షేమ శాఖ గొంతు కోసినటువంటి సందర్భంలో మరి గతంలో ఉన్న ప్రభుత్వం అదే చేస్తే ఇప్పుడున్నటువంటి ప్రభుత్వం కూడా మరి ఏడాది పాలన పూర్తయినా వికలాంగుల సంక్షేమ శాఖను ప్రత్యేక శాఖగా చేయకుండా వికలాంగుల సంక్షేమ శాఖను మరి మెడపై కత్తిపెట్టి వికలాంగుల సంక్షేమ శాఖను కోసినటువంటి నేపథ్యంలో వికలాంగుల సంక్షేమ శాఖను నిర్వీర్యం చేసినటువంటి సందర్భంలో ఈరోజు భారత వికలాంగుల హక్కుల పరిరక్షణ సమితి ఆధ్వర్యంలో మరి వికలాంగుల సంక్షేమ శాఖను ప్రత్యేక శాఖగా కొనసాగించాలని చెప్పేసి ఈరోజు మా మెడపై కత్తి పెట్టుకుని రాష్ట్ర ప్రభుత్వానికి మా యొక్క నిరసనను తెలియజేస్తున్నాం. కాబట్టి రాష్ట్ర ముఖ్యమంత్రి గారు వెంటనే స్పందించి మరి మా శాఖను ప్రత్యేక శాఖగా ఏర్పాటు చేసి వికలాంగుల సంక్షేమ శాఖకు నిధులు కేటాయించి వికలాంగుల సంక్షేమానికి పాటుపడాలని చెప్పేసి మేము ఈ నిరసన కార్యక్రమాన్ని చేపట్టడం జరిగిందని చెప్పేసి